안녕하세요. 닥통 네이버 지식인 상담 한의사 황태환 원장입니다. 감기는 감기 바이러스에 감염되어 생기는 급성 상기도 호흡기 질환입니다. 감기에 자주 걸리는 이유는 아직 면역 체계가 완성되지 않아 면역력은 약한데 유치원 친구들을 통한 감염의 기회가 많기 때문입니다. 그리고 피침과 콧물이 끊이지 않는다고 하셨는데 감기를 달고 있는 것이 아니라 비염이 베이스로 깔려 있을 가능성이 큽니다. 차고 건조한 환경은 호흡기에 해가 됩니다. 반대로 따뜻하고 습한 환경은 호흡기 건강에 도움이 됩니다. 추울 때는 보온에 신경 써주시고 마스크를 잘 착용시켜 주세요. 호흡기 점막이 건조하지 않게 수분 섭취를 충분히 해주시고 실내 습도는 40에서 50%를 유지하는 게 좋습니다. 그리고 찬 음식은 호흡기 건강에 해가 되니 아이스크림과 찬 음료수는 피하시고 제철 음식을 골고루 먹여주세요. 수면 시간이 부족하지 않도록 10시 전에는 잠자리에 들게 하시고 염증을 악화시키는 당분과 정제된 탄수화물, 예를 들면 빵이나 과자 등의 섭취는 줄여주시는 게 좋습니다. 규칙적인 생활 습관과 올바른 식습관, 개인 위생을 철저히 해서 면역력이 좋아지면 감기와 같은 잔병 치료는 물론 바이러스 피부 감염 질환인 물사마귀나 사마귀 같은 피부병, 알레르기 질환인 아토피와 비염도 예방할 수 있습니다. 한의학에서는 체질적인 접근 방법으로 허약 체질을 개선하여 면역력을 강화하고 있습니다. 호흡기 허약 체질, 소화기 허약 체질, 심리적 신경정신 허약 체질, 비뇨계 허약 체질, 경련미 근육계 허약 체질, 선천적 풍부 부족 크게 5가지 장부 허약 체질로 구분하여 맞춤 한약과 침, 뜸 치료를 병행합니다. 치료 기간은 짧게는 보름, 길게는 2-3개월 이상 생각하시면 됩니다. 더불어 봄, 여름, 가을, 겨울 각 계절에 맞는 한방 치료를 실시합니다. 예를 들면 봄과 가을에는 부항과 경혈 자극요법, 환절기 및 새학기 면역력 강화 맞춤 한약, 여름에는 삼복첩이라는 척구 치료, 겨울에는 뜸 치료를 시행하여 아이들의 면역력 강화에 도움을 주고 있습니다. 아이의 면역력 강화와 비염 개선에 도움이 되기를 기원합니다. 감사합니다.